ఎలా ఉన్నారండి? అందరూ బాగున్నారు అనుకుంటున్నాను. నేను మొన్న పండేసిన బంగిలిపల్లి మామిడికాయల్లోంచి ఒక కాయ తీసి కోసుకుంటున్నాను ఫ్రెండ్స్. మా బాబు అమ్మ మామిడికాయలు పండినవి ఏమో పోయి అన్నాడు ఫ్రెండ్స్, అందుకనే చూశాను. ఒక కాయ పండింది ఫ్రెండ్స్, తీసుకొచ్చాను. ఇదిగోండి ఫ్రెండ్స్, కడుగుతున్నాను. ముందు బాగా కడుక్కోవాలి ఫ్రెండ్స్ నీళ్ళల్లో పెట్టి, లేదంటే ఈ సొన ఉంది కదా, వికారంగా సొన వాసన కింద వస్తుంది ఫ్రెండ్స్ నోరంతా. చూడండి ఫ్రెండ్స్, ఇదిగోండి కాయ. ఈ కాయని పండేయడానికి మేము ఉరిగడ్డిని మాత్రమే వాడాం ఫ్రెండ్స్. బ్యాటరీ పొడి స్ప్రే లాంటివి ఏమీ వాడలేదు ఫ్రెండ్స్. అవన్నీ వాడితే టేస్టీ ఉండదు, అంత హెల్దీ కూడా కాదు. మేము ఉరిగడ్డిలో పెట్టి న్యాచురల్గా పండేసాం ఫ్రెండ్స్. చూడండి లోపల ఎంత పసుపు రంగుగా ఎంత చక్కగా పండిందో ఫ్రెండ్స్. ఇలా ఉరిగడ్డిలో పండేసినవి చాలా టేస్టీగా కూడా ఉంటాయి ఫ్రెండ్స్. మా బాబు నేను తిందామనుకుంటున్నాం ఫ్రెండ్స్. చూడండి ఎంత టేస్టీగా ఉంటుందో. ఇదిగో నాన్న తిను. ఎలా ఉంది? సూపర్.